ខ្ញុំបាទអ៊ូចលនៃបដិវត្តការឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកលោកអេតរ៉យសំណាងរាសហរដ្ឋអាមេរិកបានផ្ញើសម្បត់ទៅហ៊ុនសែនសូមឲ្យទម្លាក់ការចោទប្រកាន់តាមតុលាការគ្រប់បែបយ៉ាងលើ អ្នកនយោបាយបកប្រឆាំងទាំងលើលោកសំរងស៊ីនិងលោកកែមសខាផងដែរដែលលោកចាត់ទុកថាជាការគម្រាមកំហែងមុនពេលបោះឆ្នោតបើហ៊ុនសែនបកប្រជាជននៅតែបន្តសកម្មភាពរារាំងបំផិតបំភ័យបែបនេះនោះសហរដ្ឋអាមេរិកនឹងពុំអាចទទួលយកការបោះឆ្នោតនៅពេលខាងមុខបានឡើយម្យ៉ាងទៀតសភាសហរដ្ឋអាមេរិកក៏បានអនុម័ត លេខ788មកភ័យប្រាំបីផងដែរតម្រូវឲ្យហ៊ុនសែនបកប្រជាជនអនុវត្តរបបសេរីពហុបកគោរពសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឧត្តមស្នងការផ្នែកសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិក៏បានតម្រូវឲ្យហ៊ុនសែនគោរពសិទ្ធិមនុស្សទាំងទៅលើអ្នកសកម្មជនដីធ្លីទាំងទៅលើសកម្មជនអង្គការស៊ីវិលហើយឲ្យដកសម្ពាធ ជាការគម្រាមកំហែងលើបកប្រឆាំងបកសង្គ្រោះចៅបានយកលិខិតចំហទៅជូនមហាអំណាចទាំង5និងប្រទេសសមាជិកនៃកិច្ចព្រមព្រៀងក្រុងប៉ារីស1990នេះជាទង្វើត្រឹមត្រូវទោះជាទង្វើនេះមានការយឺតយ៉ាវជាង20ឆ្នាំមកហើយក៏ដោយព្រោះគឺជាការកែកំហុសនៃបកប្រឆាំងខ្លួនឯង ប្រជាជនតាមរយៈរដ្ឋការក្រុងភ្នំពេញបានបិទផ្លូវនាំឲ្យស្ទះចរាចរណ៍ក្នុងរាជធានីភ្នំពេញមួយថ្ងៃរារាំងមិនឲ្យបកសង្គ្រោះចោលហើយញាត់ទាំងនេះទៅជូនទូតនានាថ្ងៃ9កញ្ញាពីប៉ុនដល់6តុលាការភ្នំពេញបានកាត់ទោសកែមសុខាពីបទមិនបានចូលខ្លួនទៅតាមការកោះហៅពីចៅក្រមតុលាការជាច្រើនលើកមកហើយដោយគាត់សំអាងថាគាត់មានអភ័យឯកសិទ្ធជាតំណាងរា តុលាការបានកាត់ទោសឲ្យកែមសខាជាប់គុក5ខែនិងបង់ពិន័យជាប្រាក់8សែនរៀលប៉ូលីសបានចាប់សកម្មជនបក្សសង្គ្រោះចោលម្នាក់ដែលបានតវ៉ានៅមុខតុលាការហើយនៅយប់ថ្ងៃ8កញ្ញាពីប៉ុនដល់6នេះដែរប៉ូលីសបានបិទច្រកផ្លូវជាតិ9ខុតសកម្មជនគណៈបកនេះមិនឲ្យចូលមកគ្រប់គ្រងកែមសខានៅទីស្នាក់ការបកនៅចាក់អង្រែលើតុលាការភ្នំពេញ បានចាប់អ្នកស្រីទេពវណ្ណីដាក់គុកបន្តបន្ថែមពីបទចោតអ្នកស្រីថាបានធ្វើសកម្មភាពហិង្សាលើអ្នករដ្ឋការឬអ្នកយាមផ្ទះហ៊ុនសែនពេលធ្វើបាតកម្មនៅក្បែរផ្ទះហ៊ុនសែនទាមទាររកយុត្តិធម៌លេខធ្លីអ្នកភូមិបង្កក់កាលពី3ឆ្នាំមុន សัปดาห์ដំបូងនៃការចោះឈ្មោះបោះឆ្នោតអ្នកស្រុកបានមើលឃើញវត្តមានប៉ូលីសក្នុងការិយាល័យចោះឈ្មោះដែលខុសពីច្បាប់កោចបហើយគេឃើញបកកណ្ដាលអំណាចធ្វើការដឹកទាហានឲ្យទៅចោះឈ្មោះបោះឆ្នោតនៅភូមិខ្លះៗនៅកម្ពុជាដែលអ្នកស្រុកនិយាយថាគេពុំដែលស្គាល់មុខពួកអ្នកទាំងនោះទេនេះជាការចាប់ផ្ដើមបន្លំការបោះឆ្នោតទៀតហើយតែអ្នកស្រុកក៏ធំវិញប៉ូលីស ក៏បានខាត់ហើយរដ្ឋាភិបាលបានចិត្ត50ដែលនិគមជនយួនមកចោះឈ្មោះបោះឆ្នោតក្រោយពីបានធ្វើអត្តសញ្ញាណប័ណ្ណរូបមន្តថ្មីមកដល់ថ្ងៃនេះហាណូយមិនបានឆ្លើយចំពោះលិខិតទាំង20ដែលរដ្ឋាភិបាលបានផ្ញើទៅឲ្យអ្នកទទួលខុសត្រូវយួនក្នុងរឿងព្រំប្រទល់ដែនខ្មែរយួនឡើយ ដូច្នេះកម្ពុជាកំពុងថាត់ជារបបផ្ដាច់ការដែលហ៊ុនសែននាយករដ្ឋមន្ត្រីចៅកញ្ចេះយួនខំបន្តតោងអំណាចតាមការបង្ក្រាបប្រជាជាតិឯងតាមការចោទប្រកាន់ដោយតុលាការអាយ៉ងដោយប្រើកម្លាំងប៉ូលីសនគរបាលទាហានគឺជាប្រទេសអនីតិរដ្ឋដូច្នេះប្រជាជាតិខ្មែរមានករណីយកិច្ចត្រូវតែងើបរំដោះមាតុភូមិកម្ពុជានិងរំដោះខ្លួនឯងឲ្យបានជាមុនសិនពីអាណានិគម យួននិងពីរបបប្រជាជាតិនិយមទិញមងគ្រប់គ្រងដោយជនផ្លាច់ការហ៊ុនសែនបកប្រជាជនអាយ៉ងកញ្ចាស់បរទេសយួនចិនគឺជាចលនាងើបរំដោះដែលបដិវត្តការឈូកបានបំផុសបំផុលប្រជាជាតិឲ្យចូលរួមទាំងអស់គ្នាក្នុងសាមគ្គីភាពដោយអហិង្សាជាគោលការណ៍
คือในขนมเปสกะกรรมแบบนี้ให้ดับปะดวัดกาชุสำแดงกาความเตรากาเรือบ่มระเทือปาตกรรมเขียสู้นามีลอยปะสังกรเจ้าโดยดับปะดวัดกาชุบ้านความเตรายุติเนกาทั้งไอจันปอขมายหรือสหกรมบังเกาะจุดโนดายประจิจิตไม่แต่งมูลเตรแต่สำไร เงือบยกชนะอ้อยบ้านเจดัดขาดพรัวคือเจียสถิในประเจียเจ็ดขมายเจียมนุษย์เจียดนำใบกาเปียปรณะเพียบตะไดกรรมประเจียเตรียมเตียไอกรีปิยวนฮานอยอ้อยบ้านนังรมดอประเจียเจ็ดขมายอ้อยเบ้นสถิสไรเพียบรับที่ประเจียตะปไตปิจนไรกาปะประเจียจนยวนพรัวขนองอันตะกาลประเจียเจ็ดขมายพรัวบานจังเจรอโหดหมกเฮยพรัวประเจียเจ็ดขมายจังเบาเนตดักน้อมเจียขมายเดจินยม สักเลยภูมิในยมกรมนี้ในยมแต่สัตว์สังแต่จะกรมอัตตตตบกุลกันเจ้าบริเตจันยวนลึกในขนมปัจจุบันหนึ่งอาณาคตการขมายเตรสมรจัตธาหนึ่งชกจันเบาเจดัดขาดคือชกจันเบาขมายในดักน้อมเนียเนียเตี้ยตัวเจ็กในดักน้อมเจียนในริจินในยมเจียนในสักเลยภูมิในยมเจียกรมกรมนี้หรือเจียจนประเจี๊ยบิทอดบรรจัยบรรจารีหรือประเจี๊ยในยม ก็ได้เจ็บเสียประเจี๊ยดขมายเตยชกจันเบาในโยบายบริเตจันยวนละรัวคือประเจี๊ยดขมายได้เจ็บประพบในอำนาจในกัมพูชีบากาโจชมัวบอชนาทมันตรมเตยเตยในเปิลโจชมัวบอชนาทปลัวเกอันญาตเอาจนบริเตการกัดขมายบอชนาทบ้านได้นุให้ในเปิลบอชนาทเมียนกาบ่มพัดบ่มไพ่หนึ่งบอชนาทให้เมียนกาบ่มเล่นบ่มล้อม รัฐพอลปีกันณปะนโยบายเนียเนียแต่ประเจี๊ยดขมายนองคนนี้แต่บอชนาทเพื่อไว้ปลุกเจ้าโจรรวมดอนนัดยานุกรลเพียบเอาปะประเจี๊ยดชนอาจกันอำนาจบรรทออเตี้ยตายปนอเอาไว้เจียยุทธวิธีดำใบประเจี๊ยดขมายยกชนะเจียสถาปอคือนองคนนี้เงือบเพื่อปะเดวัดขนองกรมนัดสมารถได้ระบอบประเจี๊ยดขมายคือนองไปชกเชื่อเลือกการโฆษณาในปุ่ยใจสังคมแต่ข้อหังเลยนี่ ไตรศึกษาอ่อยสควอเพียบปัดในสังคมขมายปัจจุบันเจมบอนสันโปรเจสังคมอายองสังคมอนิเตรสังคมปกระลุยปลัดกาโดยได้ลูกกำไรบ้านบังหายบังหายไตรเพื่อสกรรมมาเพียบเรือบำระอ่อยบ้านตัวตัวประสัตเพียบ เจสทัพโอชรอบตามสถานเพียบหนึ่งประโยชน์ประเทศหนึ่งประชีจิตขมายการบัชนาเรื่องดำนางเรื่องเจนและดักน้อมคือจะชันแต่จงกล้าวระบอบประชีจิตขมายขนองหลักที่ประชีตปไตยมูลฐานในยุทธวิธีเรือบ่มรันในปฏิวัติการชุกคือชาวเลอมูลฐานทอมมโนยในองค์การสหประชีจิตครบกาลติสัก ชาวเลอมูลฐานในสกเดตรายกาเจสกรในสถิมนุชาวเลอมูลฐานในกระปรงเปลียงปารีทั้งไงมาไปใบตุลาไม่ปอนประบุนรายการสมุยชาวเลอมูลฐานได้ตัวสควอลไฮประกาศทางคือประจิตจิตขมายได้เจียมมาจ้าอำนาจครบแบบอย่างในกัมพูชีปมแบนนำใบบำราบกกลนามวยหรือปะนามวยโดยเจ็บปะประจิตจนดวนหรือปะสงครัวเจ้าปัจจุบันนิเต้ดูชนในบาปะสงครัวเจ้าประกาศเงือบเถือปัตกรรม ชาวเลมูลทางขังเลือปะเดวัดกาชุกนั่งประกาศความเตรอเอาไว้เจียสถานนับเพียบปัจจัยในกัมพูชีคือปะประเจี๊ยจนยวนทัดขนงกลับได้หุ่นแสนจนประกาศได้ครบครองกัมพูชีเจียรัฐประกาศเดรชานปะสังกัวเจ้าควาสตัวสนาวิสัยรมดอเชียดให้บานสมกลุ่มบอดเชียดเจียงมาภายชนะมังไห้ปมแดนในเย่ปะประเจี๊ยดขมาเอาฉบับล้อตามตรองท่าครวนเมียนเพีย ใกล้เริ่มรอบประเทศนั่งเริ่มรอบประเทศเจ็ดขมายตามโกลการในเกณฑ์ปรองเปลี่ยงปารีมาไพ่ใบตัวลาไม่ปอนปรำบนรายการสมุยลูกบานสำรักนุเต้ทำไมนี้ดำนางเรียนรอมคณิตดักลิขัดจำฮอจูนฮัตทะเลไทยคละคละในเกณฑ์ปรองเปลี่ยงในตามบรรดาตุ้นเนียนเนียนในตีกรงพนมเป็นระบอบประเทศในยมติงมงในสไลซ์ไซฮามันนี้รั้วกราวบาดเชิงหอนแสนไล่เชี่ยกันเจ้าอายอง บำรายวนฮานอยเชียอาณานิคมทั้งไม่เลือกกัมพูชีขนงระบบอาณานิคมยวนฮานอยตรวจเลือกบาสไลท์ทำไมแบบนี้การโจรวมปีประเจี๊ยบปรดขนงสกรรมมาเพิ่มนโยบาย
มีการบัชนาวเจมวยปะประเจจนยวนเจมวยปะสังกูเจ้าเจดานคือเจสกรรมมาเพียบช่วยปุงเริงอาณาในกรมยวนปุงเริงเราบอบไรกาหุ่นแซนปะประเจจนโดยพตัวหรือโดยประยาวปะในวัดกาชุกความเตรอไอประเจจนนอมคเนียแต่เจ้าชั่ว บัชนาวตายผมความเตรอเกณฑ์นวมคณิตบัชนาวเต้บางเกยโยธาคนแซนหนึ่งบันลอมชนาวบันโตเตียดยกชนะดาวอำนาจดอกได้จะดอกได้ตัวกาโจรูปแบบนี้ผมมันจะกาต่อสู้ในประจิตจิตขมาดำใบรมดอมเมตตพุ่มหนึ่งเรือบอมราชันปิดจนปลายกาหนแซนปะประจิตจนนุไลเต้ตะเวงคือแจกกายกดาวตะกัดตะโปลคือตัวเสียดาวเมียนมก มุดยางนาก็ได้ก็ได้ผมอายกัดตึกดักได้โดยเฉพาะคือจะการต่อสู้อัดประยาวประจิตจิตขมายนอมเพลคัดเปิลออกเช็ดสายสับชนำบอกให้ประจิตจิตขมายครบบานใจจะเตรียมเนื้อเชื่อสเตรียมน้องสลบเชื่อสเตรียมบอลเต้รู้จักเกณฑ์นอมเพลจังอุบายกอลหรือกอลบักในสเตรียมแต่งนู่ เอาไว้เจียโกไลในการรุมลากรรมปเจียคือดังวัตเมียนยวนฮานอยเจนิกมจนยวนเจียนานิกมเจตเฮียนเจสิวิลยวนได้ทำการในขนมครบสถาบันในรัฐอำนาจขมายคือบำบัดระบอบประเทศในยมติงมงก็บัดเชียดในสไลด์ไซฮามันนีปัจจุบันเจ้าเจงตัวคือตามระยะการประทับตราในสไลด์ติงมงในหายได้คนแสนเชียดเจ้าลุชนาวอาจคลายเจนในยุ รัฐมนตรีเจ้าสอบฉบับหายยวนเนียนขนมประเทศเจนนาจะอาจคลายเจมนตรีแปะปากายมวยปีใบบุญตรงเปรียดตามการสนารบบในยุโรปมนตรีเจ้าคนแสนนำใบบำราณาในกรมยวนฮานอยคือบำบัดระบบประชาคนแสนปะประเทศจนยวนอ่อยบ้านปลัวมนตรีทมทมแต่งอ้อแต่งขนมกองตัวแต่งขนมรัฐกาซีวิลแต่งขนมกระทรวงมหาดไทยกาบอลเต้กระทรวงเศรษฐกิจเปลี่ยนใน จะกรรมสดสังตายเจียจนปกรลุยคลาจะจนเจียดยวนคลาจะจนเจียดขมายขบายวนครุนขมายคือบำบัดวัตเมนปะส้มกรลมกบเจียดเทือประเจียปิทอดคลาตัวสนาวิสัยรมดอกเจียดกบเจียดกบชันแตะประเจียดเจียดดอยเมียนชโมทาเจียปะสังกรเจียด เชี่ยสมบอกไรแต่ตามปัจจัยสายคือเธอสกรรมมาเพียบโจช่วยสังกรเจ้าเธอการจะมวยปะประจีจนยวนนอมเคลียกรมตรวจตะเมียนรีเจียนยมติปีกบัดเชียดเชียงสามสับชนำบอกหายปลัวเปโจสเพียชนำปีปอนดับบุญปะสังกรเจ้าชลายปะประจีจิตขมายทักเกคเมนจุมเรือไอเลนี่ปะสังกรเจ้าพเนกรวนเงี้ยเมาหนองหายหายอ้อยประจีจิตขมายเงือบเธอปฏิกรรมปิ้งประเต คือเก็บบานเชื่อเรือเทวดาเจ้าสมกลมเจ้าดำใบจุยปุงเรื่องอาณาในกรมยวนคือเก็บประมาณเชื่อเรือประช่างเจ้าประช่างกาสมกลมเฉมวยเจ้าหรือประช่างอาณาในกรมยวนเต้คือเก็บบานเชื่อเรือพลอยบอบชันแต่ประจิตเจ็ดขมายกระดองสัปดาห์นี้สำหรับสิ่งการสักขาประกาศเอาไว้ประจิตเจ็ดขมายเงือบประช่างตุลาการขมายได้จะอุปกรณ์อายองในระบบคนแสน ปฏิวัติการชุกบางประกาศเจ้าลาเรกทับไตรแต่งเงือบเพื่อปฏิวัติดังยวนฮานอยยานานิกรมหรือกัมพูชาดังดังหงสันชนประดิษฐ์กาดังปะประเจจนยวนคือผมเมียนโกลดาวดังใบความเตาซำหลังสิการสคานุไลคือดังใบรมดอเมตพุ่มนังรมดอประเจจิตเทวดาวประเจจิตนังดังใบบัมราประเจจิต เอาไว้ได้เชื่อสกรรมมาเพียบรมดอเมตุพุ่มปัดปัดคือเชื่อสกรรมมาเพียบเรือบำราในเกาสกาต้องโตในกรุ๊ปตีตีตามภูมิคมสโลกไฮคันโดยเชื่อสกรรมมาเพียบสหกรมโรงกรดไดตรีเนียนเนียเมียนสหกรมบังเกาะบ่อไรเกลาทมอโกลอเปียงละ ให้ได้เกณฑ์นอมเพื่อเยุติเนกาทั้งไอจันปอขมายดำใบช่วยเตรียมเตียรกยุติทอประชังอำนาจประดิษฐ์การหุ่นแสนเตรียมเตียเอาไว้รับอำนาจดอกแรงสกรรมจนองค์การกลายรับทับปีบาลหนึ่งจนรองกรดไดตรีเนี่ยนโยบายสนาหาจิตละดำใบรุมลุ่มระบบประดิษฐ์การหุ่นแสนประเจเจกไม้เตรียมนอมเพื่อเยื่อดังเกิลซีรุงระบบประดิษฐ์การหุ่นแสนสับไงเอาไว้เนี่ยสลับอันดอเทียน
ประเทศจนยวนได้เมียนครูนขมายมกโดดยวนในเย่ดอสไลแบบเดรชันทับประเทศเจ็ดขมายตัวแตงประเทศกับปงสกอลเพียบสบายรีเรย์ครั้งครานะผมโดดกาปอร์เนียในปะสังครัวเจ้าได้ในเย่ทาประเทศเจ็ดขมายรัวเวตเนียควายุติทอควาสไรเพียบนุไลโดยชนะขมายเตรทัวเจดังเกาซีรุงอาณาในกรมยวนปัจจุบัน ในกรุกระทรวงหนึ่งกรุปลำบอลภูมิศาสตร์อ้อยบ้านจกใจให้กระทรวงเจดังเกาซีรุงปะประเทศจนหนึ่งปะสังครัวเจ้าพ่อแน่ลำใบกำเอาปะเดรชานกบฏเจ็ดส่งกระลงกบฏเจ็ดแต่งนี่นอมคเนียเทวเจเนจช่วยปงกระงานในกรมยวนบรรโตบำพลานสถิตสไรเพียบในประเทศเจ็ดไอ้เจ็ดสายสับชนะหมอกหายเนี่ยนะเชื่อสกรรมจนรวมดอกเมตพุ่มขมายในประเทศเจ็ดขมายคือจนรองกลัวเนี่ย เนียกรบตื้อตีได้เจ็บปวดขมายจินเนียนโยบายโดยสำหรับสิการสคาหนึ่งดำนางเรียนเนียเนียได้จบปนตเนียเกียปัจจุบันคือเจ้ากะสกอเพจรานไกรกรอได้เมียนก่อนใจกับปงเทือจำนาสลบเรากางเงินในประเทศจัดค้างเจ้ากรรมกรได้ปมบานตะตัวเบียววัดกรุบกรอนสำหรับรั้วจินจำกรอซาเจตเฮียนเจ้าปลีเจียนกอบาสนาฮาเจียให้ปมจังบำราบกกลปลายกาคือเจ้าปัญญวันขมาย สลันเมตพุ่มสลันประเจตปไตยครบจำนวนแต่ขนมสลบแต่ไกลสลบตัวสับไงหุ่นแซนในยุโรปมันเตรเจ้าเดรชานกำปองจับดามกลมเรียมบัตเวเวประเจตเจ็ดขมายให้ตกประเจตเจ็ดขมายเจ็ดสกายรีเจ็ดสับเดรชานแต่ขนมเนียมหุ่นแซนเจ้าไว้ได้เห็นประพฤติอำเภอยงขนมแบบนี้โดยในประเจตเจ็ดขมายเตรแต่น้อมคเนียเวียนสกายชกุดหุ่นแซนได้ดังคำประเจตเจ็ดขมายระเบียบนี้อ้อยบ้านจะได้ขาด เจ็ดขมายเตรแต่รกดำบองกันดำใบกาเปียกลวนให้น้องพลิดในเวชกายชกุดฮอนแซนสำหรับเดียเจ้าอ่อยบานมุนเวียคำประเจี๊ยดขมายเตประเจี๊ยดขมายไอ้น้องคเนียรัวบานขนมเพียบซอกแซนสงบสงัดเมียนสไรเพียบฮอนแซนปมแมนเจี๊ยดขมายเต้หายเจี๊ยดขมายก็ปมแมนเจี๊ยฮอนแซนได้เจี๊ยดขมายคือเชื่อมนุษย์เจี๊ยดขมายแต่งออกคเนีย ไว้คลาดได้อาคลาเจสกรรมมาเพียบกลุ่มดอหนึ่งสกรรมมาเพียบโฆษณาคือสกรรมมาเพียบต่างลายนาได้เมียนกูไหลจะเตียนอ้อยอ่อนระจิตความเตรากรรมปะเกียความเตราอ้อยเมียนกากรบกัดปลอมเปลี่ยงปารีมาไผ่ใบตัวลามวยปอนปลอมปลนโดยไก่สมุยโดยได้ประชิดจิตมาตัวแตงปิภพโลกนอมเคลียบังการเจียสมาคมความเตราไก่ปลอมเปลี่ยงปารีมาไผ่ใบตัวลามวยปอนปลอมปลนโดยไก่สมุยในสหรัฐอเมริกาดาม คือเจ้าสกรรมประเภทน้อมอ้อยประเจี๊ยดขมายความเตรอสกรรมประเภทกลมล้อตัวแตงปิภพโลกแตงตามอันตรบันดาลปัจจัยเกวเจี๊ยตุ่มเนื้อแตงในขนมกรรมประเจี๊ยตามจงกัดหมดเหนียวขนมสกรรมประเภทสมอตรองบำราประเจี๊ยดขมายบำราเมตพุ่มกรรมประเจี๊ยแตงออกเหนียวกูได้ในยุทธนาการรุมล้อกรรมประเจี๊ยตระเจี๊ยเวียงสกรรมประเภทเนี้ยได้น้อมอ้อยสกรรมจนเชี่ยประเจี๊ยดขมายสับสลาย คนแซนเวียบัญชีเอาเจริญเรื่องกองอังกฤษกาเปียเวียบันทันใบไรหาสับเนตเตียให้ทำไมนี่เวียบัญชีเอากองตัวขมายได้จากกองตัวสำหรับกาเปียฮอนแซนบังกราบประชิดจิตขมายได้ปรงเงือบเอาติ๊กซีเอาบ้านจะได้ขาดแต่เมียนประเทศนาคลาได้ในยุโรปมันเตรเชื่อเจ้ากันเจ้ายวนให้เมียนอังกฤษจิตเหมือนเงินเนี่ยแบบนี้แต่เวียบัมพลางทวิกาเจ็ด ประมาณต้องมุชนำมุชนำตามการแต่งตั้งโกนโปรวิ่งเอาเทวดาเจ้าเมตตาพระองค์ในกระทรวงกาเปียเจ็ดขมายได้สำหรับกาเปียหุ่นแสนหนึ่งเอาเทวดาเจ้าเมตตาบัญชีกากรมประชังเพรียกรรมให้เมียนโกนมวยเตียดกันกับกัจกาจารกรรมกองโต๊ะเมียนกลัวซาดันลองมวยละกันปุ่นลิหนึ่งเมียนมัดแพะกันกับโกโจโบดับใบบ่อนล้อมชนาวบ่อนล้อมรัตพอลให้บรรโต การอำนาจในการประชิดต่อตัดเตียดโดยใช้การต่อสู้เรื่องบ่มราชการต่อแสนลำบากอย่างทุ่มเทแต่ประชิดเจ็ดขมายดังตัดตัวบานจกใจในที่บรรจบเจดายขาดขมายเตรยกชนะขนมสมาร์ไดอาหังซาหนึ่งขนมซ้อนติดเพียบตายปมเตรบอกบองเพียบเมืองมัดในจมปัวมกสกายสกุลหุ่นแสนหนุ่ยมันเตรบันไดอาสกายสกุลทำประชิดเจ็ดขมายบานเต้เตรแต่สำหรับสกายสกุลนี่บานมนหนึ่งเวียปลายจังโกมคำประชิดเจ็ดขมาย
ขมายตรยกชนะหายอาจและสาวสันตะเพียบหนังอาจกรบกรงทนเทียนประเทศเชียดกลมอ้อยสเต็กตีพองรัวกำเพลิงในจนปลายกาคือเจียสตรายในประเทศเชียดรัวเวียนหนังมันตราประในประเทศเชียดไล่กลายไปลืบกาประกาศในปะสังครัวเจ้าทานหนังเมียนเทอมหาปฏิกรรมเมาคนแสนเดรชานประกาศทานหนังมันอ้อยเมียนมหาปฏิกรรมเจียดไอคาโดยในคือเจียกาประกาศสังเครียม โรเบียมในยุโรปมันไตรเจ้าหนึ่งเมดักนอมปะสังกุศลเจ้าสำหรับประชิดเจ็ดขมายสังเครียมได้ไตรแต่เทือกคือสังเครียมดังยุนานาในก้มในการประชีหนึ่งสังเครียมดังโรบบอปได้กาปะประชิดจนโรบบอจนได้กาคนแสนหายหนึ่งเจ็ดสังเครียมมวยเจ็ดนำไปประชังสกรรมมาเพียบส่งกลลมกบเจ็ดเนียนเนียในเนี่ยในโยบายอาจยองตกเชิงเกรย์ครุปติสีกบชันแต่ประชิดเจ็ดขมาย ไว้เจโกดานเลยเจ้าจุ่มเนี่ยจะจงมันจบคือนำใบบังการระบบทำไมอาจจะระบบซาเทระนารับเสรีปหุปะสนาหาเชียดบังรุบบังรุมเชียดแบบมนุษย์เชียดตามการเทวรัตถธรรมนุนทำไมให้ดะออยประเชียดเพื่อเชียดประเชียดมาเตะดำใบออยประเชียดเชียดตัดตัวเดียวปมแมนดำใบจังบอกจนสะใส่ภูมิเรียนในยมนามมวยเตี้ยได้อาจบังลำครวงโครงการเรือบ่มระเชียดปะในวัดแบบนามมวย ให้ใจบังการสถาบันเรียนเนี่ยออยสอบตามสมารได้ในรัฐธรรมนูญทำไมเตรออันวัดอวัยวะได้เป็นใจนกนงรัฐธรรมนูญทำไมตามยุนตการเรียนเนี่ยในฉบับได้ตรัสตั้งหนึ่งบังการออยสอบตามสมารได้ในรัฐธรรมนูญคือขนงระยะเป็นปรามชนำอย่างอยู่ผมแมนเชียสกรรมมาเพียบนำใบบังการสถาบันรัฐอภิเกตตามสมบอกไรให้ดั่งมนุษย์เจ็บบกกลระบบปะนำใบบังตอเต่า เราอำนาจหรือบำราปงเรื่องอนานิกรมบอลเตจันยวนนุไลเปิลปฏิวัติเนี่ยเพลียมตาประชีจิตตัวถวยไว้คละเธอกัดปีกาบรรโตอาภิวัตสัตย์กิจกรรมประชีเพลียมเพลียมขนงสามมากีเพียบขนงยศเตทอดำใบกำไลใจจุ่มเนี่ยปัดในการต่อสู้ดำใบบำราประชีจิตขมายเอาแต่ตัวบานเพียบโรงเรืองขนงชีเพียบรอทั้งไงให้แต่ตัวบานเสรีเพียบสกอลสถิตหนึ่งลัทธิประชีตะ ไต่เตรกัดปีกาอบรมศึกษาดอนมกรบอมกจำเนียนอายุปัจจุบันอายุประเชียปรัสรบตามการวิวัฒน์ในปิภพโลกเชี่ยบันตอนไตรตะไตในโยบายสามกีครองสายตะกัดสำหรับประชีเจ็ดขมายแต่งมูลเจ็บเสะบำบัดอำเภอปกรลุยในจุมวิงบกกลปลายกาบำราโกรซาบำราปะปัวไตรตะตัวยกสำนาอนุซาหนึ่งจุมนวยบอเทดำใบบำราประยอด ในภูมินั้นบำราประเจี๊ยดขมายผมแม่นำใบปกโรยดักเข้าไปในนรกตะการโดยปัจจุบันนี้ประเจี๊ยดขมายเตรตะเชียงคมห้องเนี้ยได้เมียนในขนมอันเดตะการโดยเจียนองคเนธเพื่อขยงกันเจ้าบอลเตนำใบอำนาจนั่งประยอดต่อขลุ่นสำหรับเนตักนอมสักในภูมิเรียนในยมกรมนิส การเรือบำราเนี่ยผมแมนนำใบบกกลโดยซ้อมหลังสีการสขาฮอนซานยกจำนวนเจ็บประยับต่อฟุนุไลคือเพื่อนำใบประเชียดเชียดเฉมวยประเชียดเชียดดาวประเชียดเชียดนำใบเชียเวียงกาบังการระบบไหลกาเมืองเงยสมาร์ในประเชียดเชียดอังท่าหลังงงคลายเดริชานตามกาบังกราบสำลับกลุ่มเรียมจับดักกบโดยฮอนซานดังปะปุ๊เชียปะประเชียดจนยุนกลมปงประพฤติในเปรย์ปัจจุบันในไล่ดาวปลายฉบับทำไมสำหรับบำรา ปะประเชียจนยุนกลุ่มเรียมกับหายบำเพ็ญบำเพยเทือเอาปะประชังเนเล็กซอยเชียเวียงตุงเวอปงรีปงเริงระบบปกระลุยในยมปะปัวความตรอจนไปกาฮอนแซนปะประเชียจนหายบำราบอเตโดยกันเจ้าเกดัดไลโดยระบบประเชียนยมติงโมซีแปอัตยาขนมเปปัจจุบันนิจดานการเรือบำราเชียปะเดวัด คือดำใบก่อสร้างดำไรเชี่ยสกอลเนียโดเกียเตรกรบนิเตรอกรบตุลาการไอเกเรกรบกองกำลังอภิเกตเมียนสมัตเพียบเตรกรบสถิสไรเพียบเจมนุสเชียดในปรัตขมายเตรกรบลัทธิประเจตปไตยอ้อยบานตรมเตรนุขนงการดักนอมนังกรุกรงโปรเตบ้าประเจตเจตขมายปุ่มเมียนสถิสไรเพียบลัทธิประเจตปไตยบ้านนุเปลนี่ตาเนตดักนอมขมายหนึ่งพดอลเอาเกนุเปลนะ
ជាអាយ៉ងតនុឡៃរីកោចូលបំរើដើម្បីសុំក្រឡុំក្បត់ជាតិគ្រប់ត្រូវពង្រឹងរបបអាណានិគមយួននោះទេក្នុងការគ្រប់គ្រងរដ្ឋគេត្រូវបណ្ដុះបណ្ដាលការអនុវត្តនយោបាយវិមជ្ឈការអំណាចទេប្រជាជាតិខ្មែរទទួលបានការរុងរឿងក្នុងសង្គមកិច្ចនិងសេដ្ឋកិច្ចអនុវត្តនយោបាយវិមជ្ឈការឲ្យបានជ្រៅជ្រះក្នុងផ្នែកអំណាចរដ្ឋផងធ្វើវិមជ្ឈការចែកអំណាចឲ្យខេត្តឲ្យខណ្ឌឲ្យស្រុកឲ្យសង្កាត់ដើម្បីបំប្រើប
ត្រូវរំដោះខ្លួនពីក្រុមអ្នកដឹកនាំដែលរឆានជាមុនសិនរំដោះខ្លួនបានពីជនសក្តិភូមិសុំក្រុមក្បត់ជាតិបានហើយទើបយើងមើលឃើញទំហំជាវត្តមាននៃការឈ្លានពានពីសំណាក់យួនចិននៅលើកម្ពុជាគឺពេលនោះហើយដែលបញ្ហាខ្មែរខ្លាយជាបញ្ហារវាងប្រជាជាតិខ្មែរនិងបរទេសយួនចិនឈ្លានពានទុច្ចរិតនេះជាបាវចនាជាមូលដ្ឋាននៃបដិវត្តការឈូកដើម្បីយកឈ្នះ ជាបញ្ចប់ដើម្បីបម្រើប្រជាជាតិព្រោះបដិវត្តការឈូកកើតឡើងដោយប្រជាជាតិជាមួយប្រជាជាតិអ្វីជាទំនាក់ទំនងនៃប្រជាជាតិនិងបដិវត្តការឈូកបដិវត្តការឈូកត្រូវតែផ្ទុះឡើងជាដាច់ខាតជាចាំបាច់ដោយប្រជាជាតិខ្មែរជាមួយប្រជាជាតិខ្មែរដើម្បីប្រជាជាតិខ្មែរព្រោះប្រជាជាតិខ្មែរគឺជាបដិវត្តការឈូកឬបដិវត្តការឈូកគឺជាប្រជាជាតិខ្មែរព្រោះជាអង្គភាពតែមួយដូច្នេះគឺប្រជាជាតិដែលមាន ទីជាកម្ពូលនៅក្នុងក្រមប្រឹក្សាជាតិអន្តរការហើយដែលនាំគ្នាងើបធ្វើសកម្មភាពនៅក្នុងកោសិកាសង្គមជាតិផងជាមួយកោសិកានានារបស់ប្រជាជាតិខ្មែរទូទាំងពិភពលោកផងពេលបានទទួលជ័យជំនះគឺប្រជាជាតិខ្មែរដែលជាអ្នកឈ្នះនិងជាអ្នកសម្រេចពីជោគវាសនានានាលើមាតុប្រទេសនិងលើវាសនានៃប្រជាជាតិខ្មែរខ្លួនឯងជារួមនយោបាយកសាងស្ថាប័នរដ្ឋគឺថានៅក្នុង ដំណាក់ដៃនៃប្រជាជាតិខ្មែរដែលមានក្រុមប្រឹក្សាជាតិអន្តរការជាស្ថាប័នកម្ពុជាជាអ្នកសម្រេចជំនួសប្រជាជាតិទាំងអស់ជាដំបូងក្នុងអន្តរការហើយក្រុមប្រឹក្សាជាន់ខ្ពស់នានានិងក្លាយជាស្ថាប័នប្រតិបត្តិបម្រើប្រទេសនិងបម្រើប្រជាជាតិខ្មែរដោយមានការចូលរួមពីប្រជាជាតិពីគ្រប់ទិសទីពីគ្រប់មជ្ឈដ្ឋាននិងពីគ្រប់សមត្ថភាពដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរួបរងគ្នាធ្វើមហាបតកម្មអហិង្សាគ្រប់ ទីជាគោលការណ៍រហូតបានទទួលជ័យជំនះគឺដើម្បីបម្រើប្រជាជាតិខ្មែរនៅទីបញ្ចប់ព្រោះគឺប្រជាជាតិខ្មែរដែលនឹងទទួលបានសិទ្ធិសេរីភាពជ្រើសរើសអ្នកដឹកនាំតាមឆន្ទៈរបស់ខ្លួនស្របតាមស្មារតីនៃរដ្ឋធម្មនុញ្ញថ្មីអ្វីជាក្តីសង្ឃឹមទៅអនាគតគឺប្រជាជាតិខ្មែរដែលជាអ្នកអាចផ្ដល់ក្តីសង្ឃឹមឲ្យប្រជាជាតិខ្មែរគឺយុវជនខ្មែរដែលជាក្តីសង្ឃឹមរបស់មាតាបិតាខ្មែរគឺមាតុភូមិខ្មែរគឺរបប សេរីយុត្តិធម៌និងលទ្ធិប្រជាធិបតេយ្យដែលអាចផ្ដល់ក្តីសង្ឃឹមឲ្យប្រជាជាតិខ្មែរស្របតាមនយោបាយនៃប្រទេសនានាក្នុងតំបន់មានសហគមន៍អាស៊ានសហគមន៍អឺរ៉ុបនិងនយោបាយអន្តរជាតិឡាក់ដូច្នេះប្រជាជាតិខ្មែរត្រូវតែទទួលបាននៅសិទ្ធិសេរីភាពដើម្បីជ្រើសរើសយកអ្នកដឹកនាំថ្មីនានាឲ្យបានគ្រប់កលៈទេសៈស្របតាមឆន្ទៈរបស់គេគឺក្នុងបរិបទនេះហើយដែលប្រជាជាតិខ្មែរត្រូវចូលរួមធ្វើការងើប បះបោឬបម្រាស់គ្រប់ទិសទីជាមួយប្រជាជាតិដោយប្រជាជាតិដើម្បីយកឈ្នះនិងបម្រើប្រជាជាតិនៅទីបញ្ចប់ឲ្យបានជ័យយោប្រជាជាតិខ្មែរជាម្ចាស់អំណាចជ័យយោបដិវត្តការឈូករបស់ប្រជាជាតិខ្មែរបរាជ័យបរទេសឈ្លានពានយួនហាណូយមកលើកម្ពុជាបរាជ័យថ្នាក់ដឹកនាំខ្មែរក្បត់ជាតិផ្ដាច់ការសុំក្រឡុំក្បត់ជាតិឯងបរាជ័យបកនយោបាយនានាដែលគ្មានទស្សនវិស័យរំដោះជាតិ ស្នេហាជាតិពិតៗជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ